กลับบาดนี่ หลังจากแล้วเวียกแล้วงาน มาส่งสการเพิ่นนี่ เฮือนเพิ่น นาเพิ่น วางเพลิงเรียบร้อย พากันข้ามท่งแซวเมือบาดนี่ บ้านใหญ่ คนบ้านใหญ่ก็มาบ่หลายปานใด โอ้ พุ้นกะคนเด้อ ห้าคน พี่กะสามคน โอ้ แดด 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 พี่น้องเอ้ย แดดคัก แดดฮ้อนคือฝนสิตกนี่ ปกติกะส่ำนี่กะเพิ่นกะบ่ได้เอาไป ยังบ่ได้เอาลงป่าเนาะ ถ้าเป็นยามแล้งหรือว่ายามอันบ่แม่นยามฝน แต่นี่เป็นยามฟ้ายามฝน เพิ่นย้านฝนตกฝนริน ก็เลยเอาไปไวแน่ เฮาก็ได้กลับไว อ๋อ บ้านใหญ่ บ้านใหญ่ทางน่ะ บ้านใหญ่ก็มาบ่หลาย บ้านน้อยก็มาบ่หลายปานใดงานนี่ เพราะว่าคนก็อยู่ไฮ่อยู่นา อยู่ฮั้วอยู่สวนเนาะ ผู้ทั้งบางครอบบางครัวเพิ่นก็ดำไฮ่ดำนา บางครอบบางครัวเพิ่นก็มายาก มาไกล ทางรถบ่มี ถ้าว่ายามแล้งก็คนก็คือสิหลาย อันนี้สองบ้านได้นี่นะ สองบ้านก็คนก็บ่ได้หลายปานใด กับเพิ่นก็เอาไว้อยู่ไฮ่อยู่นาแน่เนาะ เพิ่นวางเพลิงอยู่ท่งไฮ่ท่งนาเลย เพิ่นอยากอยู่นาเพิ่น เพิ่นสั่งลูกสั่งหลานไว้ เวลาเพิ่นเสียเพิ่นหยังแหละ อยากอยู่นาเพิ่นว่า เขาก็เลยเอาไว้นา โอเคสพี่น้องเนาะ น้องใหญ่ก็มาถ่ายทำประเพณีอยู่ทางลาวเฮา การที่ว่าไปส่งสการบ่ หรือว่าเป็นงานบุญบ่ งานหั้นงานนี่เนาะ บางเทื่อบางมื้อก็ลุงใหญ่ก็ไปหาปูหาปลา เฮ็ดต้นเฮ็ดลี เฮ็ดข้าวเฮ็ดน้ำอยู่นำไฮ่นำนานำฮั้วนำสวนนี่แหละ ถ่ายไปเรื่อยๆ พี่น้อง มีแต่ข้าวนาหว่านพี่น้องเอ้ย มาทางนี้ก็นาหว่านหลายหลายเนาะ เฮ็ดนาหว่านขนาด บ่ว่าแต่อยู่ทางใด เพราะว่าปีนี้น้ำมันแพงนี่นะ น้ำมันแพงก็พากันเฮ็ดนาหว่านหลายหลาย มันก็ประหยัด ประหยัด แต่ว่าก็ผลที่ได้ผลตอบแทนก็บ่ฮู้แหละเนาะ แล้วแต่ผู้สิเฮ็ด โอเคสพี่น้องเนาะ เมือบ้านเมือซองก่อน ก็พักเมือผ่อนก่อนบัดนี้